চাচাজি, কিতা অইছে? আব্বা তো ঘরো নাই। ঘরো থাকবো কিলা, ঘরো থাকবো কিলা, হ্যাঁ? আস্তা গাঁওরে লইয়া ষড়যন্ত্র করের আমার বিরুদ্ধে। আজকে বুড়া আউকা, তানরে এক দিগ লাগাইমু আমি। দিগ লাগানি পর্যন্ত আমি এক ফুটি পানিও খাইতাম না, না করি দিলাম। ইয়াল্লা, ইয়াল্লা, আস্তে মাতো, তুমার আল্লার দোয়াই লাগে। ভাইর লগে খারাপ ব্যবহার করো, করো, ঠিক আছে। এর লাগি ভাতিজার লগে ব্যবহার করতায় নি? ও চাচাজি, আমার আব্বায় কিতা করছে? আমারে ব্যাপারটা কও, আমি আব্বারে কইমু নে। কিতা করতাম না বেটি, কিতা করতাম না, কও চাই? হ্যাঁ? আমি খালি পাইলে তারে গর্দনাত তুলি আমি বাথরুমো বার করি দিমু। এই, আমার গোলাম বাচ্চা গেল কই? এই, আমার গোলাম বাচ্চা গেল কই বে? এটা কিতা এই, লাগাইলা? হ্যাঁ? বুড়ারে যদি আমি আজকে একবারে আমি বাথরুমো বার করি দিছি না, আমি দানা পানি আমার লাগি হারাম, হারাম করি, হিরোইন মার লাগি ভাত পানি হারাম অই গেছে, হারাম অই গেছে কইয়া দিলাম। অইছে তো, ঠান্ডা অও। কিতা ঠান্ডা অইতাম? আমি মরি গেলে ঠান্ডা অইয়া কিতা করতাম? অন তো মরার মতো আনলিছে আমারে। ও চাচাজি, তুমার মাথা ঠান্ডা করো রে বা। ঠান্ডা মাথায় কও কিতা অইছে? আমার আব্বার লগে কেনে ইতা কররায়? আচ্ছা, তুমি মাতিও না, আমি মাতরাম। তুমি কিতা মাতরায়? তুমি কিতা মাতরায়? তাইর বাবা মা কিতা করছে জানো? আমি টানি যাইতাম আমি। মনে কর চুল ছিঁড়ি ফালাইতাম। আচ্ছা, আচ্ছা, তুমি করো। না, আমি বুড়ারে দেখিয়া মরা লাইমু। আচ্ছা, করো। বুড়া গেছে কই আমার ওখানে? করো। করো কি আমারে, তুমি কিতা করছো? কিতা করছো তুমি, করো নি আমারে? তুমি ভালা আছো নি? আমি ভালা আছি, কিন্তু তুমি তো ভালা নায়। আমি পরানপর হুনরাম। কিতা করমু আমজাদ ভাই? আসলে তার ভুল যদি হে একদিন বুঝে, তে বুঝবো নে। ইতা দুই বার বড়াই থাকতো নায় বা কটাই ভাই। ভাই, বড়াই তো হে দেখার। অইলে আমার ভাতিজাইন ঠিক আছে। কিতা মাতো রে বা কটাই ভাই? ভাতিজাইন দি কিতা করতায়? ভাইয়ে যদি ভাই চিনলো না। না ভাই, চিনে। অইলে কেনে যে ইতা করে, আমি জানি না। আমি কিতা যে তার ক্ষতি করলাম। কুনু ক্ষতি নাই, ইতা দুই বার বড়াই, অত বড়াই ভালা নায়। ইখান তো ভাইয়ে কর আমজাদ ভাই। অইলে ভাতিজাইন্তে আমার বায় চউখ তুলিয়া কুনুদিন চাইছইন না। ওবা কয়রায়, কিন্তু বাপর ইতা হালতে কুনদিন নু চাইলিবো? অয় আমজাদ ভাই, ইখান ঠিক। আল্লায় আমারে ফুয়াইন দিছে না, আর ফুয়াইন থাকলে যে জুলুম অত্যাচার করা লাগবো, তাও জানি না। এ কাকু, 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 কাকু রে, ও কাকু, কালকে তুমারে দেখছি রেল স্টেশন, কিতা ওষুধর প্যাকেট এটা লইয়া আটরায়? ও, তুই রেল স্টেশন থাকস নি? দূর যা, আদার কিনানের কনে থাকস বনো, কনে জঙ্গল। এর বাদে বাড়িত, এর বাদে সিলেট, এর বাদে রেল ও কাকু, স্টেশন। আমি ভাইরাল অইতাম অইলে একটা ফর্মুলা দেও না কাকু। তো তোর ভাইরাস টাইরাস ফালাইয়া, ও আমারে রেল গেইট দেখছত কিতার লাগি আগে অখান হুন। ঔষধর যে প্যাকেট দেখছত, 17টা গুল্লি খাইছি, পেটো বেদনা কমে না, কিতা দিলে অগুন বদলাইয়া আনাত গেছি, অগুন বদলাইয়া আনাত গেছি, কইছি আমার টেকা ফিরাইয়া দে। এ কাকু, ঔষধরে দুষো না কাকু, তুমার পেটো গন্ডগোল অখান কও। আরে বাবা, গন্ডগোল তো ইখান জানিও, গন্ডগোলর কারণে তো গেলাম ফার্মেসিত। হে আমারে কিতা দিলে, ইগুনে কমছে না তে বদলাইয়া দিত না নি। ও কাকু, বলাইয়া পানি খাইও, মিনিমাম 4-5 লিটার পানি খাইও। আমি অশিক্ষিত, কিন্তু বুঝ আছে, পেটর প্রতি খেয়াল আছে, মাথার প্রতি খেয়াল আছে, সবটার প্রতি খেয়াল আছে, নিজের শরীরের প্রতি নিজে খেয়াল রাখি কাকু, তুমিও খেয়াল রাখো। তে তো তুই ডাক্তর মতোই পাগলা বে দেখা যায়, হকলতা তোর মাথাত আছে। পানি খাই রে বাবা, পানি খাইলে কিতা অইতো, রাইত সাতবার উঠা লাগে পেশাব করা, তার লাগি রাইত কমাইয়া খাই, বুঝছস নি? কাকু রে, ও কাকু, অউ গেলায় মেইন ফর্মুলা। কুনুদিন দিন পেশাবে ধরে রাইত, শীতের মাঝে ঘুমাই থাকছো, কিন্তু কাকু, হ্যাঁ? পেশাব বন্ধ না, পেশাব গিয়া কইরাইবা, পরে ঘুমাইবা, বুঝছো? ক্ষতি অয় বাবা। ক্ষতি অয় রে বাবা, অততা হিকাই না, খেতার তলে হামাইলে ঠান্ডার দিন আর বারইতে জানে কই না। আচ্ছা, কটাই মিয়ার কুনতা হুনছস নি? অয় রে বা কাকু, হুনছি। বেটার বাইচ্চা কাইচ্চা নাই করি, বেটার উপরে জুলুম অত্যাচার করা ঠিক নায় বাবা। ইতা তো ইরনে বুঝের না, যেদিন নানি আল্লার গজব পড়বো আর টের পাইবো নানি, এদিন বুঝবো কত ধানে কত চাউল। ফুয়াইন লইয়া যে খালি অত বাহাদুরি দেখার, ইতা বাহাদুরি থাকতো নায় রে বাবা রে, ইতা বাহাদুরি থাকতো নায়। মনে কয় রে বা কাকু, ইরন মিয়ারে কিতা করতাম, কিন্তু ও কাকু, ফুয়াইন কুতা তো খুব ভালা বা। ভালা তো বুঝছি, অইলে কটাই ভাইর মুখে চাইলে রে বা চকুর পানি আই যায়, বুঝছো নি? কিতা বা মন্তাজ ভাই, ভালা নি? আসসালাম। কিতা কররায় ইনো? তুই ভালা আছো? জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই গেছলায় তুই বা? তো ভাই, বেড়ানিত গেছলাম। বাবা, তুমি ইদানিং দেখি যে চক্কর চাক্কর দিরায়, ইলা তো হুনি ঘর থাকি বারো না। চক্কর না দিলে আর না আটলে শরীর ভালা থাকবো কিলা, বুঝো না কেনে? তে আর কিতা অবস্থা আমজাদ ভাই? সেদিন বাড়িত গেলাম বা 500টা টেকার লাগি, ভাবি উঠিয়া কইলা ঘরো নাই, অগুন দিও আমারে। টেকা পাইবায় না বা মন্তাজ ভাই, আমি কটাই ভাইরে রাস্তাত পাইলাম, দেখিয়া খুব দুখ লাগছে। অয় রে বা চাচা, অউ মাত্রই কাকুর লগে মাতরাম, তার ভাই যে ইরন মিয়া, ইরন চা, আস্তা একটা গাঞ্জাখুর বা, জুয়ার আসর, গাঞ্জার আসর, কুনু আসর বাদ নাই। আমি তো মাঝে মাঝে চক্করো পড়ি যাই আমার, ওটা দেখি। ইতা করা ঠিক নায় বা, যেতা করের বেটায়। তুই বন্ধ কর, তুইও কম করস না সুযোগ পাইলে। তুমরা কয়টার যন্ত্রণায় গাঁওটা নষ্ট অই যারগি। ও আমজাদ ভাই, ও ইরনে তুমার কথা মানবো রে বা, একটু বুঝাইও, ফুয়াইন লইয়া ইতা করতো না তার ভাইর লগে। তে কিতা বুঝাইতায় বা? সকলটি ছাল, এটায় মদ খায়, গাঞ্জা খায়, টাল থাকে, ইতা কি বুঝ বুঝে, ইতা তো বুঝে না বুঝাইলো। তানে নু লাগে না ইতা করইন করি। ওবে অইলে তানর খাইছলত খুব খারাপ, ইতা কাকু, আমি একটা কথা কই। অয়, তাইন দেখতে ফিরিস্তার লাখান। আমি একটা কথা কই। অই গেছে লাগে। আমি একটা কথা কই। মাতিস না, তুই কিতা মাততে রে? বালা কথা। তো তার দলে। জি না, ইতার দলে না, আমি বালা একটা কথা কইরাম হুনুক্কা। আপনারা ময় মুরব্বি, আপনারা জ্ঞান আল্লায় বেশি শুনে আমার চেয়ে। হুনুক্কা একটা কথা কই। কথা। ক্ষুদ্র জ্ঞানে। অসহায় সহায় অইলে আল্লাহ খুশি অইন। বেচারা অসহায়, আপনারা তো মুরব্বি অকল আছইন, একটু সহায় করি দেউক্কা বেটারে। হাছা রে আমজাদ ভাই, কটাই ভাইর মুখা চাইলে নানি বড় কষ্ট লাগে। আল্লায় বেটারে এক ফুরি দিছে, অইলে তাইন ফুয়াইন দিয়া যেতা কররা, কুনু সময় ইতারে ভাতিজা মনো করতো না। কটাই ভাই সব সময় কইন, তান দয় নিজর ফুয়াই দয়গু। ইতা তো আমরা জানি বা, জানি দেখিয়াউ তো কইলাম, কটাই ভাইরে দেখার বাদে আমার দুখ লাগছে, সকলেরও ইলা কষ্ট লাগে তানর অবস্থা দেখি। ওই রে বা ভাই, বুঝছো নি, আল্লার বিচার আল্লায় করবা, ইতা বাহাদুরি বেশি দিন থাকতো নায়।